చెప్పేసి. అలాగే మేము ఇక్కడి నుంచి నడుచుకుంటా ఇప్పుడు వాల్ స్ట్రీట్ వైపు నడుచుకుంటా వెళ్తూ ఉన్నాము. ఇక్కడ ఉన్న చెట్లన్నీ ఇవి ఆల్రెడీ చలికి కొంచెం హైబర్నేట్ అవుతాయి కదా, వాటికి ఏం చేశారంటే ఎండిపోయినవి అలా కనిపించకుండా మంచి లైటింగ్ వేసి బ్యూటిఫుల్గా చేశారనమాట. దానివల్ల మనకేంటంటే ఇవి చెట్లు ఎండిపోయినాయి అనే ఫీలింగ్ రావట్లేదు. అలాగే చూస్తే ఇక్కడ ఒక వ్యక్తి ఒక సూట్ కేస్ లాంటిది ఓపెన్ చేసి చూస్తూ ఉన్నాడు. సడన్గా చూడగానే నిజంగా ఎవరో కూర్చొని చూస్తూ ఉన్నారేమో అనుకున్నాము. అందరూ అక్కడికి వచ్చి ఫొటోస్ అవి దిగుతున్నారు. సో ఇది వాల్ స్ట్రీట్కి ముందు కొంచెం ముందన్నమాట ఈ పార్క్. చాలా బ్యూటిఫుల్గా ఉంది ఇక్కడ ప్లేస్ అంతా. అందరూ ఆగి ఫొటోస్ అవి తీసుకుంటా ఉన్నారు. సో ఇక్కడ ఏంటంటే వాల్ స్ట్రీట్ సెంటర్ మొత్తం మనకి బ్యాంక్ హెడ్ క్వార్టర్స్ అన్నీ ఇక్కడే ఉంటాయి. ప్లస్ ఇది న్యూయార్క్ సిటీ మొత్తానికి ఒక పల్స్ లాంటిది అనమాట. ఇక్కడే మనకి న్యూయార్క్ స్టాక్స్ ఎక్స్చేంజ్ అండ్ అన్నీ ఉంటాయి. ప్రపంచం మొత్తంలో ఈ ఫినాన్షియల్ సెంటర్ అనమాట ఇది. ఇక్కడ నుంచే మనకి ప్రపంచ ఆర్థిక వ్యవస్థ మేజర్ డెసిషన్స్ అన్నీ తీసుకుంటారు. మనం ఇక్కడ బిల్డింగ్ ఆర్కిటెక్చర్ అంతా చూసామంటే చాలా మ్యాసివ్గా ఉంటుంది. చూసారు కదా పక్క నుంచి ఎలా ఉందో. ఇక్కడ ఏంటంటే మనీ అండ్ పవర్ మొత్తం ఇక్కడే ఉంటుంది అనమాట. స్టాక్ ఎక్స్చేంజ్, బ్యాంక్ హెడ్ క్వార్టర్స్ అన్నీ ఇక్కడే ఉంటాయి. ఈ మాకు వచ్చే లెఫ్ట్ సైడ్ అంతా కూడా మనం వెళ్తూ ఉంటే లెఫ్ట్ సైడ్ అంతా బ్యాంక్ హెడ్ క్వార్టర్స్ ఇవన్నీ. సో ఇక్కడ ఇప్పుడు బ్రాడ్వే అండ్ వాల్ స్ట్రీట్ ఇక్కడ చూసారు కదా. సో ఇక్కడ నుంచి వాల్ స్ట్రీట్ స్టార్ట్ అవుతుందన్నమాట మనకి. ఇక్కడ నుంచి మనం లెఫ్ట్కి కొంచెం లోపలికి వెళ్తే చాలా ఇంపార్టెంట్ బిల్డింగ్స్ అన్నీ ఉంటాయి. అందులో న్యూయార్క్ స్టాక్ ఎక్స్చేంజ్ ఒకటి. ఇది చాలా అతి పురాతనమైనది, ప్లస్ అది బిగ్గెస్ట్ స్టాక్ ఎక్స్చేంజ్. దీని చరిత్ర వచ్చేసి 230 years బిఫోర్ స్టార్ట్ అయ్యింది. అలా బిగ్ కంపెనీస్ అన్నీ ఇక్కడి నుంచే వాటి క్యాపిటల్ని రైజ్ చేస్తాయి. అంత $1 trillion విలువ ఉంటుంది ఒక్కొక్క కంపెనీది. 9/11 తర్వాత ఇక్కడ చాలా సెక్యూరిటీ పెట్టారనమాట. పోలీసులు అందరూ ఉన్నారు, దగ్గరగా వెళ్ళలేము. ఎప్పుడూ హెవీ పోలీస్ ప్రజెన్స్ ఉంటుంది ఇక్కడ. సో మేము అలాగా దూరం నుంచే చూసాము. సో ఇక్కడ ఏంటంటే వాల్ స్ట్రీట్ అనేది ఒక స్ట్రీట్. ఈ NYC అనేది చాలా పెద్ద బిల్డింగ్. అందులో ఇక్కడ నుంచి మనం కొంచెం ముందుకు వస్తే ఇది బ్యాక్ సైడ్ ఆఫ్ NYC అనమాట. ఇది వచ్చేసి రైజింగ్ బుల్. దీన్ని ఛార్జింగ్ బుల్ అని కూడా అంటారు. ఇదేంటంటే సింబల్ ఆఫ్ రికవరీ. 1987లో స్టాక్ మార్కెట్ మొత్తం క్రాష్ అయింది కదా, అప్పుడు రికవరీకి సూచించడానికి గుర్తుగా దీన్ని పెట్టారనమాట. ఇది అందుకే మనకి ఇప్పుడు స్టాక్ మార్కెట్లో షేర్ ధరలు అన్నీ పెరుగుతున్నప్పుడు దాన్ని బుల్ మార్కెట్ అంటారు. దానికి గుర్తు ఇదే అనమాట. చాలామంది టూరిస్టులు ఇక్కడికి దీంతో ఫోటో దిగడానికి వస్తారు. అలానే కాకుండా కొందరు నమ్మకం ఏంటంటే దీన్ని తాకితే గుడ్ లక్ అండ్ మళ్ళీ ఆర్థికంగా బాగుంటారు అని నమ్మకము. అందుకే వచ్చేసి ఇక్కడ దీని కొమ్ములు అలాగే బాడీ పార్ట్స్ని కొన్ని టచ్ చేస్తూ ఫొటోస్ దిగుతూ ఉంటారు. ఇంత క్రౌడ్ చూసి నాకు కూడా ఆశ్చర్యం వేసింది, ఏంటి ఇక్కడ దీని దగ్గర ఇంత క్రౌడ్ ఉన్నారని. తర్వాత దాని గురించి తెలుసుకున్నాక అర్థమైంది. అలాగే ఇదన్నమాట 11 అడుగుల ఎత్తు ఉంటుంది. ఇది చాలా 16 feet వరకు పొడవు ఉంది. అక్కడి నుంచి మళ్ళీ మేము బ్యాక్ సైడ్ స్టాక్ ఎక్స్చేంజ్ దగ్గర బ్యాక్ సైడ్ ఇందా చెప్పాను కదా, అక్కడ కొంచెం ఆగాము. ఎందుకంటే ఇక్కడ ఒక చిన్న స్టాచ్యూ ఉంది. అదేంటంటే అమ్మాయి పేరు ఫియర్లెస్ గర్ల్ అనమాట. ఇదేంటంటే మనకి ఉమెన్స్ లీడర్షిప్ని చూపిస్తుంది. అలాగే దీన్ని ఇంటర్నేషనల్ ఉమెన్స్ డే రోజున పెట్టారు. దీనికి ఛార్జింగ్ బుల్కి ఎంత అయితే ఫేమస్ అయిందో ఇది కూడా అంత ఫేమస్ అయింది. సో ఫస్ట్ టెంపరీ అనుకునే దాన్ని పర్మనెంట్గా అలాగే ఉంచేశారు. ఇది ఎగ్జాక్ట్గా బ్యాక్ సైడ్ ఉంటుంది అనమాట NYC బిల్డింగ్కి. ఇదేంటంటే మనకి చాలా అందరూ వచ్చి విజిట్ చేయటం వల్ల అలాగే ఉంచేశారు. అక్కడి నుంచి మేము నడుచుకుంటూ ఈ బ్రాడ్వేకి వచ్చేసాం అనమాట. ఇక్కడ ఏంటంటే బ్రాడ్వేలో మెయిన్ మనకి కనిపించగానే లైటింగ్ బాగుంటుంది. అలాగే ఇక్కడ 41 ప్రొఫెషనల్ థియేటర్స్ ఉన్నాయి. అవన్నీ ఏంటంటే లైవ్ షోస్ ఉంటాయి. ఇది ప్రపంచంలోనే ఇన్ని లైవ్ షోస్ ఉండే సక్సెస్ఫుల్గా రన్ అయ్యేవి ఇక్కడే ఉన్నాయి థియేటర్స్. సో ఇక్కడ నుంచి చూస్తే ట్రంప్ బిల్డింగ్ పెద్దది,
ట్రంప్ బిల్డింగ్ వచ్చేసి చాలా బిగ్ ఉంది. దాని వ్యూ చూసామంటే చూడండి ఎంత కలర్ఫుల్గా ఉందో. అలాగే మేము ఇప్పుడు బ్యాక్ స్టార్ట్ అయ్యన్నమాట. స్నో స్ట్రోమ్ స్టార్ట్ అయ్యింది. అసలు బ్యూటిఫుల్గా ఉంది. ఫస్ట్ టైం నేను స్నో చూసాము, అలాగే పిల్లలు కూడా. అసలు ఎంత ఎంజాయ్ చేసామంటే అంత ఎంజాయ్ చేసాము. సో మీరు నెక్స్ట్ వీడియో చూడండి, దీనికి కంటిన్యూషన్. మేము స్నో స్ట్రోమ్లో ఎంజాయ్ చేసిన ప్లేసెస్ అండ్ నెక్స్ట్ డే తిరిగి అన్నీ పెడతాము. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.